逐年4月个春夏交接个時節，一多所在个油桐花都開花打尾仔。故所乜有人講，油桐花係4月雪。今年啊，各地看油桐花个活動係因應疫情有調整。來看客家人口數盡多个桃園市，桃園市無像往擺辦大型活動，係改做為小旅行个方式，還用敬伯公祈福來做起始，帶等民眾在山林肚項健行，愛尋轉對土地个尊敬還過承蒙。 桃園市今年个桐花祭對4月下旬開始到5月結束。4月26開幕个時，客委會副主委范祖明同桃園市長鄭文燦等人共下虔誠个到伯公下拜謄，祈求伯公山林神靈庇佑。客委會副主委范祖明表示，進前桐花祭輒輒舉辦大型活動，這下係希望加強人同人、人同山林个關係，分大家深入了解有感動人心个桐花祭。 欣賞桐花呢，之前啊，全部係大型个活動，但是這擺希望欣賞桐花做得有分人了解講，人摎人之間，還講人摎大自然，人摎信仰，還講人摎客家文化結合恁个互動吼，分這欣賞桐花做得來認識𠊎俚還有親个客家吼。 認識這環境，這兜就講，來參加个人客這兜呢，佢兜就感覺到，今年吼，毋係全部就單淨講油桐定定啊，佢兜乜當有收穫啦。 那這一次桐花祭，我覺得它很棒的，就是它有整個一個流程，然後走進這個聚落，了解文化的層次在於，比如說建築，哈，在於人情這一塊，可以直接面對面。 桃園市長鄭文燦表示，早年桐花係臺灣重要个經濟作物，客人同桐花關係當深，這擺透過桐花祭祈福儀式，分儀式本身回歸作為對天地盡質樸个感謝。 客家很豐富，那我們希望山林之美，吼，是客家的一大生活特色，希望大家來體驗。 桃園市客家局表示，今年將桐花祭回歸到鄉民生活當中，除了規劃賞花路線之外，為了分後生人行入山林欣賞桐花之美，還有理解客家同自然人文个和諧，還過規劃活動桐花輕旅行、無插電音樂會，將客庄生活美學融入到生活之中，用盡純真个心靈直接面對這塊土地。客家新聞羅安達桃園報導。